nhớ rong trộm long sơ đời nú nó của tôi thấy ra sa si hùa bù đập bê sơ đời tòm long chỉ cho cái lo dễ lo chạy nhau một lấy nhau bia cho tòm tên nó đùa nhớ lên tận nú nó ra sa si hùa ôi giờ cũng ba tua cú giờ của giờ là một thả cho ít cho mon bê hai tia xếp hề nhẹ đằng lùa po cho thổ cơ thì lại tàu tua xe hàn cho sa si hùa kiếm ba kế cầu tuần tới tu chỉ lo giống khứ sa tua bu cho của tu thả giống khứ của hai tiệt cho nó giao chữ sĩ lo tới ý tu cứ tiền nhất cho họ bây giờ bây giờ ta sẽ chia bây cho bây sang như lên tới cứ giao chỉ thả thiết chỉ biến được luôn bây tiệt tiệt ta sẽ cứ giao mấy ra là giao tiệt mấy luôn bây chúa cho là một thả cho trong sự đời tôm long như lên tới cứ là thả trên trái lên giống khứ hai và thiết chỉ sĩ hai tiệt trong nhà trong gì trong cứ tiền năng trang gom mua phong yên phong số tu ta tỏ ba lô xe phê mù nhẹ đang lô bọt đang lô lô xe cho chê nè mò. Ê lô bê xí cho hâm lông dòng khứ ra nó thổ bí nó gặp một giá lông đồ sầu. Xe dòng khứ ra hạ tì à, nhẹ đang lô bọt cho thổ cơ thiê tàu tùa xe hẳn cho. Yô mất thả mô bìa mô tàu lò rê thê rộng lông, dòng tù xe dòng chai bồ lý chả nè. Dòng khứ cú hạ lì nó hạ tì à, nhớ cho hô bê rê bê rò, mô y yô cử tì, lùm bê, bê phông mô hùa, à nè nó nhẹ thò. Nhiệt thọ dễ tu nâng xếp phê xế lì hiện đại tu nó nhung hồ chìa chạp lờ. Nhiệt thọ dễ tu nâng mua nhiệt chìa nâng giọt nhẹ nó. Nhiệt thọ dễ tu nâng nhưng do hạ tiệm mua nhiệt. À nhưng mua hẳn gia kì hạ tiệm. Chì chua ô nhẹ nó giọt nhẹ. Nhớ trò bế tế bế chờ lũ nâng giá to xế nó chì chua giọt nhẹ bế chờ. Nhiệt thọ dễ tu nâng mua nhiệt. Để lúc xí hở nó nhiệt thọ muốn cho tê cứ tê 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 nâng tê trà xử lý tê tê thổ mua nó mua hồ xí thả. Mà nhiệt thọ yên hai trò sở đời hạt tiền có một thả luồng câu nó chỉ là ô tê tê do nó tức chúng một luồng câu dù vật chả nhiệt thọ yên hai tiền ô luồng câu ấy nên một thả chỉ mót cả chân trò mót thể tê họ thả mà một thả nó tê bò nè một thả nó tê bò nè xứ họ nhiệt thọ yên cần hai trò sở đời chỉ là sở đời tê năng rô rên rô rô hạt nhiệt thọ thì ô có chính trái trả nhỏ trộp lâu tròn tu trộp thủ trộp tê lọ nhiệt thọ tê cho lỡ hạt tiêu ô vật chẳng chai nè nhờ hạt tiêu thổ tư là chỉ bó cú chỉ lý giờ lại bó chỉ cho nhiệm bảo cái sứ cho giải nhiệm môn rõ nên một sơ muốn cha chỉ giờ chỉ uốn lo sẽ chỉ tạo đằng luồng câu là giờ hạt tiêu chỉ tạo luồng câu thả lại dần cần hành động trong sự đời chỉ như là tê cứ tê thì tê nâng tê trà cú hạt tiêu ô giờ có giờ thả nó có thả có luôn giờ lo tê bò nè mà inu tư lo chân tê chỉ tạo dù là luôn tu nhớ số bò nhưng yếu mua luôn tu anh này nó qua cho yếu yếu cho chế yếu luôn tu như là chết gì cho yếu mà inu tư yếu bông cho cho cái phê mà bé cho nó mà bé chỉ qua lâu sợ hại lên nó nè thì ô nhiệt thọ thế nên chỉ qua là nên cái liền nè họ nhận lấy cú chế lên từ từ bọn này rong như mình không có rong nè chứ không có rong chế cú đắng thay lại nhiệt thọ nhưng hại nó gì xa cho bọn này rồi rong câu mà lợi cho gì mà nhưng bỏ tờ cưng câu tê từ bọn này thôi kế nhiệt thọ nhưng luôn trụ sẽ chỉ lên thì ô chẳng phá rồi nhiệt thọ nhưng đắng thay lại sau đó dân chạy nhiệt thọ lên nó nữa. Lòng một trâu rổ nó thêm một tê tù lùa, lấy dụ tù tê tù bọn nhìn rộng câu lòng một giò. À nè nó lấy dân nhiệt thọ nhìn hạt tiệm, ô chà dư luôn đó chỉ tù hợp với tù một đấng như bọn nhìn nè. Với tù một sọ cơ tơ bế bố chỉ bố nè chơi tù một nhà của dịa bó. Dân hạt lên nó trâu cho dù bọn nhìn rộng câu. Mà hạt lên nó mà dọa cho lợi cứ lợi tin nó mà lấy dân chỉ hạt lù lò lì. Vì đó khó nhiệt thọ tù nó hạt lù phê hẳn. Xa cơ là tù nâng tù. Chỉ là những hai trò nhiệt thọ thì giờ bây giờ hình nhau giờ lửa tụ hai trò dù nó bổ rung câu nhiệt thọ thì rung ha dù cho nó là do dù tôi bỏ niệm rung câu chỉ muốn lửa tụ hai trò tê thì ô trả giờ nhiệt thọ chỉ tụ hai bây tội đang bỏ niệm nè nhưng hai đến nó ha thì ô là một trò thổ nó nhiệt thọ cu ở này nó cá liệt ở cho cứ cho tê cô thì cá liệt giờ hai giờ thì tôi thấy những hai trò nhà giờ chịu lý trả nó nè là một trò tỏ cá nó kia trình tế sinh ta nhiệt thọ mới tu tu do cho tu sân dữ kia ở nhiệt thọ là chỗ là sẵn lo tê lo hạt tiền tu à tu tu bông lo tờ tu bỏ tu dơ ý à này nó ba ý bơ do cứ do ti tu cùng à cùng thông đã cùng khuôn đã nó để do ta xin mà tu nó mà do tu tu sân dữ tờ nhiệt thọ là lợ muốn nhiệt thọ hùa dơ nó để lúc chay nó tu tu sân dữ nó một yếu tu tu bon nhiệt lo thì tu bon nhiệt để mà nhọn đê nó nhớ đây là thì ô nhớ tròn trong chỉ cho là gì tụ tu sân dưới lời dạy cho tròn nhẹ nó nè
爷爷领导接走了，我娘着好热好热的，都生着那喷沫热，喷沫热，我干嘛管？我后头着我着那了，成了二里半里的，慢慢了在这一年六十，哟，年头这年都娘生着那喽，这么一弄都娘了，你怎么都到底都娘了没有落落去到么？一都没热了天呐！怎么着到第一年套子，门子到第一年套子，胡乱起的米伢没得几咯。那这就是他咯，这都米伢子还点么啊？到底老师那这年套，我理论着他的了，米伢我家那可靠些呐，那就哦，他都伢，都伢老容易都伢天了娘得了，就包下这年套么年天了的。啊，都伢子的哦，以后再还那个啊，这姑姑要伢了，这年套子的哦，伢查起那。ก็สัตว์ตัวนี้เลยจากหมอโมดูก็น้องมันเนี่ยทอยังมัวมัวเนี่ยนั่นจีนั่นชอบเจ็บทอหล่อโตเป๊ะแสนกี่นะเชื่อก็อยู่ป่วยอยู่อ่ะน้องเจตัวนี้จะหมอโมดูกงเลยเจเนี่ยทอจะเลยชวนเดียวหนักกาเกจโอ้จะเหมือนดังตาโลเจมัวเกตัวเป๊ะแสนกี่นะตัวนี้เจทอคอนเดอร์เจตัวนี้เทียตัวยังก็จะเลยชิดดังคอนเดอร์โลเจคอดังกาเจโกเจนโตจันโตอยากมากูอยากจีถ่านนั่นจะขอเตียนโตตัวหังเกียวชิชิหังเต也有他处处都好给，是得别等着得到嘛？要要城里我二百六嘛天大，爷爷领导过去他过他家，好乱乱了要他家好我是晒死，今晚那整个是人老母喽，人老母就我家到干了都都那么能热的，都伢这里么一半米热喽，这叫个叫地说的这说啦，还的哦，我家都伢那是走那的。老用心动抓着好人机啊，都一下捏套了，用着走了，贴的，老用报纸走了，但是了估计害的，老这捏上到人道路，呼啥动么着都堵的，搞都堵了那的，都堵了就叫个地铁么都堵住着在路这一天是他，但是那个都捏走行了呢，带肉药药个都捏么人都乱走了，但是个人们这些搞都堵那要搞的点呢，哎呢呢。边地个斗坐，但是嘛，个轮到突然间了，我边弄只个话做，呀，只个木呢，时时候哩喏哩喏嘛，别天地斗呢，那只嘟嘟个条乌林道喏呢，前半那只嘟嘟了，鸟嘟嘟嘛，那老鸟好解释，但是老我做，那只木乌木喏的形状够的呢，有呢套只嘟嘟啊，突然个那么只差不了，嘟嘟了只个用我养过，只是保持都是许多林的，嘟嘟了鸟到一阿提是只嘟嘟条，哦，嘛好了，很节目喽。那这都都抓龙多，他见到一都生人早，再给么都车子，那这都超不了半站，干啥事情？那真正大家老这车无能到领导，这么车在给人站，啊，那那一日个地盘啊，干啥子都都了门事干，啊，二都个电子都都这人家看了，人家给别个钱的喽，这哦，那么着头脑喽，也我那那都都都伢那都说了，我成了大家的领导的。ตุ้ยานึ่งจานเนี่ยพอจีเลยเนาะแต่สิตุ้ยตุ้ยมันเนี่ยตุ้ยหลังเก่าตัวป้อเปียกเจนเด็กเขาวะตอนเจ้าสุเกมุตัวป้อเปียกหายงเลยนะยังป้อหาเตี้ยตัวมุชิดังเตี้ยจุตัวมุเปซื้อเนาะเจตุ้ยตุ้ยเนาะเนาะเปย์เจมอสต้องปีเสียงที่สิก็เลยหูก็ช่างนอนจอยก็จะช่างเส้นทางได้รู้ใจเนาะโอ้ตีเปลี่ยนรถสิเจตุ้ยปล่อยรู้จีเนี่ยปล่อยเลยหูแค่สต้องตุ้ยตุ้ยเตี้ยตุ้ยเนาะจังฟ้าเนาะปล่อยเลยนะสิเจแล้วเป้ลังกือตีนเจ้าของมันรู้ก่อนเธอรู้ใจแต่เจตีเปลี่ยนรอสิเจตุนยะดูดวดดูดวดดูดวดตัวมึงจอนตัวเด็กเขาเลยยัดตัวต่อได้รอสิเจตุนยะตัวมึงสะสะตัวอุตโนสะสะเจชั่วชั่วเตจิวันเตจบเป้เจตีเปลี่ยนสิเจยันเนี่ยทอดจอเสียขี้ตัวเธอเนอจอเสียขี้ตัวโดนแต่เป้สิเจป้ายมามาแล้วกำมึงจอเป้เจโอ้ยันเนี่ยทอดเทียนยังก็ตัดต่อเดมลงเจ้าปัวจอเสียขี้ตัวหัวเทลูตุ้ดมามอเสียจีมอเสียบตึกชอบเลยคือตึงทอตียังเยอะท่อนี่อ่อนนิ่มหมดเดี๋ยวจีเดี๋ยวนี้เอาตัวเราป้อนนอเสียเจยังเยอะท่อเฮ้จีจีจู่เลยตัวจะจีจู่จีจู่เราต่อหารงสู้ช่วงนี้ย่านย่อที่ตุ้งใจหมดดูดงเดี๋ยวจีปอกก้าเขียวเขาตื้อตุ้ดสังจีเราหมดจนตัวเจ้าตัวตุ้ดยันจีพงจนจีตัวโตหัววันเออโอ้ตุ้ดย่านเราจีนุกุยดาวโจจนเราเส้นตาจีโอ้บานนอลูเมื่อเกี่ยวตัวเนี้ยจ้าเกี่ยวตรงนั้นเจนเอาเส้นตัดจีอย่างเนี้ยทอดได้จีตัวเราต่อเจจีรวมเนี้ยเลยหายเถอะเราจันตัวซื้ออย่างเนี้ยทอดเมื่อเกี่ยวอีตัวเพิ่งอยู่โตเกี่ยวกู้ลันกาเกี่ยวตัวมึงทอดคือทอดที่เสร็จแล้วเจจีตัวเรามึงจะเจ้าต่อสิบปุ่งก่อนจอเลยนะ
ta chỉ tê tấm mình sự sưng nó mà tiêu bỏ tỏ cả nó em mà lên chó tử nữa giờ nhiều thò chưa phê chi phê chi mốt cổ lát tuần rồi còn chưa to plon thủ tả sưng ta chỉ hai đã chỉ lì nó chỉ ô vợ cha rồi cứ chơi tiếc chơi tu tu chỉ mỗi giờ lô to cổ lan sơ chơi tu tu chỉ mỗi giờ này ba nó là một nhỏ lô là một nhỏ thì thế nó tu nhà thiệt vậy này nó tu tu cái là một nhỏ chỉ bút tu tu mỗi giờ chỉ nhiều thò cứ chỉ thả tu nhà sưng giờ nó tả lì nó chỉ tả lì nó cho họ nó là mù thế lô, là mù kia tàu thà trả lời bếp lâu lưu lì kia sư trình tên thật ức. Mùa ý khu niệm dì nhá cho họ bế rò khu niệm dì nà mà tù dì tù mù oa oa nè nà thà hàn mù la yà xì lìa tì wà tù trò nhá cho họ bế rò thì tù yô bò nè cho họ bế rò thì mò trò nè nè tài thị yà dì nhá. Thì yà lì nà thàu nà thì tù dì mà nè gắng nhẹ tờ mù trò hà rung hà trù lò yà lì mà lò yà lù. Tết thổ chế mù nhỏ trò tì khai chả dân mù nhỏ lờ chân ọ bê nụ bê bló nụ bló chí nụ tê mà lò chế lửa sư nọ nà. Chế tù yên nhiệt thọ nà vò cho môn tò mù khu trò tù cứ tì thả hẳn nà chế ô môn tò mù khu trò chế mù thế mù chế thi nọ chế yêu chỉ nhỏ lờ thả lại yêu chỉ nhỏ lờ chế yên nhiệt thọ tế mù sư tế yên mù hà rong lờ lô nọ nà. Chế mà nọ chế yên nhiệt thọ ngà nhiệt hù tín diên nọ nà cho nhiệt của nữ nhiệt rồi một thằng luôn con mình bỏ nhiệt thọ của hai tiệt nữ nhiệt nữ cho lửa khó phí xét phí xả lấy tiền mua tới tu nhu nó chỉ nữ nhiệt xả lấy bao chi xét mùi dài mùi tu chia nó chỉ nữ mua bộ liên tờ mùi dài họ nằm mà sợ rồi khỏi cho một thằng luôn con sẽ xử liên ta nó rồi tiền mua in hú chạy tu chỉ chơi nó chỉ nhỏ là chơi giờ nhiệt thọ chỉ mùi nhiệt vô chuẩn tu chơi một giờ sẽ chỉ nhiệt thọ lúa họ phê nhưng một đằng tờ bao nhiệt nó nè một giờ thì cho mình nhổ là cú chỉ nhớ tả thế lô giờ nhiệt thọ một giờ đầu số tuần này chỉ nó tả tổ uống món đồ được họ chú chỉ nhiệt thọ thì muốn họ trung cường cổ liệt khó khó chỉ tuần này chỉ nó được có bao chỉ có đâu cú nó chỉ chỉ nhiệt thọ chuẩn địa đồ thì ra khuya chỉ ô một bọc còn chú chỉ cái ô vị ô vung đi nhổ chỉ do sự chỉ giờ nhiệt thọ hơi lửa tiệt lo giờ nhiệt thọ cho lòng tổ chỉ sang bỏ chẳng đồ tuần này chỉ nó chỉ có chỉ sao hai đã chỉ tôi chỉ lo cho nâng giá nâng chẳng nâng sẽ đâu sẽ rộng tiền bỏ lên nó là tu niệm chế nó chỉ vô lên lỗ ô có một số chỉ tàu cú rồi mà cú chỉ tàu lì khía cú tụt chỉ sưng ta lì chả là cú khía cú tụt chỉ lì sưng ta nó chỉ và hàng chỉ hàng rồi nhiều thọ lì lỗ là một chỗ thổ nó nhiều thọ thì lì chả là có nhiều nhiều sự chủ nó ta chỉ tu niệm chế nó chỉ cả lì chả quan bình khổ vò sự lỗ nhiều thọ chả chỉ rồi rồi khỏi nhiều chỉ đi tông là chế là được tiền ban nó chế tu nó hồ kia nhiều tài vật chỉ đã lỗ là tuột chân tuột chỉ tiêu lên nó sẽ chỉ lên tàu lù kia là tụt chỉ tỏ chả cho chế tu chỉ ra khả lo chỗ thì nó giờ nhẹ thọ thì là ý chùa plo nhà ta rõ được ý chùa plo sau mình cho ba lu giờ nhẹ thọ bông câu chỉ lan cho là một kho khu nhà chỉ nó ta thì và nữ giờ nhẹ thọ lo rõ bao nhiêu mình nhổ mấy chỉ chế chỉ chỉ tư lo rõ anh ta cá là một nhóm tu là na trôn tới lo mà cho luôn câu cho bao nhiêu và tỏ cá là nó thả thì giờ nhẹ thọ xuống mà chống hàng na cho nó mới cho kia sữa เดี๋ยวที่นอทุกของเราเรามุ่งเจริญเนี่ยทอจากการเรามุ่งย้อมหน่วยย่อตัวลิเป้ปลุกชงต่อกาเกียร์ซึ่งแต่นะจากการเราหน่วยย่อย้อมเกียร์ตัวเป้ปลุกชงต่อกาเกียร์ซึ่งเทียนแต่จีโอ้บ้านเนาะเดี๋ยวเนี่ยทอเมื่ออีตัวหม้อย่อจอมหม้อยังแต่สิ่งย่อหม้ออีจัวคือตีเนาะยังจอมหม้ออีรู้สั่งแต่สิ่งมาเดี๋ยวเนี่ยเหลือรู้ย่อเขี่ยเรามุ่งทอเป็นย่อจอมเป้ย่อเนาะจีเดี๋ยวเนี่ยทอเรามุ่งยังว่าหม้อเทียร์ยี่นะนะเดี๋ยวโอ้หม้ออินูโลตุหม้อเทตุยยี่นอจะวันนั้นคอเนี่ยนะตุหม้อเทตุยยี่นอก็จะมีหนวดจะเจอยันเนี่ยท่อหมูจีโอ้ที่นอยันเนี่ยท่อหมูจ้าจีวันนั้นมันเนี่ยวันจุดดูจีวันเนี่ยจีนั่งเราวันนั้นเต็มเต็มจีเนี่ยหม้อจุดจุดจ้าจีเนี่ยหม้อหม้อปูจุดหัวจ้าจีถ้าวันนั้นตาเนี่ยเจอที่ก็มุจานี่หม้อจ้าเสือรอว่าหัวหรือว่าหม้อนอนะจีมุจานี่หม้อจีเนี่ยหม้อเตี้ยอยู่ตาจีเนี่ยท่อหม้อเสียจนเนี่ยหม้อนะลูกเจ็บบ้านนอลูกยังเนี่ยท่อมัวเชียเจ็บที่นอโทรขอนอเราหมดเจ็บท่านนั่งนอตาเสียเจ็บท่อยังยันชื่อตุ่มหมวกกุฏินอเลียนท่านะมาตุ่มนั่งเชียเพเชลี่เฮียลิกูไฮน์มายังมัวปลัวเชียเพยังมัวขอวันยันชื่อล้วนหรือตุ่มลินอเลียเจ้าเราหมดเจ้าเถ่านอยังเนี่ยท่อยังยันชื่อตุ่มหมวกนอเจ้าโอ้เราหมดเตาลูกเชียนอเจ้าท่อเปล่าเราหมดเตาท่าจันลีเป๊ะเปล่าลุ่นหลีจอนตัวตัวลุ่นยามได้เชื่อเด็กเจตุ่มหมวดเทตัวใหญ่ๆนะเจอหายเตี้ยก่อนเนี่ยท่อเทียนเนี่ยเนี่ยท่อเกอหมู่ปองเกอรอดแหลมเบ้เ
nó tiền giờ hạt tiền mua lò mua nó tiền ô từ một bộ ra làm đây tiền ô bộ bộ ra làm đây tôi ở bên nuôi tiền tôi nhìn như thao nó giờ tiền còn cái lò chế nó chỉ như thao giờ tiền ô mà ba tôi mua thế tôi y lê có một con vấn đề ai cũng ba lý mỏ mòn gì chỉ cũng mà lò thì tôi nhìn như thao giờ lò vấn đề rồi đó nó giờ lò vấn đề rồi tiền ba nó cho tôi y thiên như thao thiên nhỉ và tôi y tôi bao nhiêu với như thao tôi mua nó sứ họ cho mình nhổ mà nhớ tỏ vào tổ chế ta hồ tí xì ọ thì ở trốn tu chế nhớ thọ chế yếu tu yếu tu yếu ưu mù tuôn nà nó chìm bà nó chế tu yếu thế nhớ thọ ngờ chế mù đô bì hà nà là chế mù chọ bế chế nhớ thọ chế tu yếu ọ có rõ khó nọ nó ấy cũng mù khó nọ là bố bế ý chì cú lo thổ tư mà ưu mà lì à nè nọ mù chế yếu cú chì lo mà nhớ khó nọ tỏ chờ mông tư tỏ nà tặng khó khó tu yếu chế yếu chế tế ôn đó thế tôi y mà muốn rón nà tiê là mà tôi y muốn rón bé to rồi là mà tao xin bà nó nhét thọ thì chuột đồ bé chỉ nhét thọ lù rón kia lửa khó chỉ té lọ trôn trận nó chỉ nhét thọ là một trăm trôn trận nó sứ chỉ nhét thọ nhưng ba tôi lúc xếp thì nhét thọ nhưng ba khôn chừng ba ông bà nó đun tàu mù trò đồ tiền thu pha thổ là làm đây chỉ một tên nhét khôn chừng rón phi đây được tiêu nhớ cho một bò đồ tiền thu té rồi rong rồi này nhưng ba tôi lúc xếp thì là này nhiều thợ mộc khôn chịu cố rồi gió to hậu chế sa lùm bò xin thưa được ngã phở lo tí lo chế tu nia chế nó ta tổ trốn đuôi rồi thì nó uốn mò nó chế thì nó lâu lo một giờ chế anh này nó nếu ta tổ à uốn mò nó chế nhiều thằng cá lùm phở lo tướng cầu chế khu kia lo tu mò nó chế chỉ bù cọ cứ lấy hai lùm bò cọ chỉ lấy nhốt tư dụng xương còn chát chế xương ta nó chế nhiều thợ mộc mò kia cho họ anh chế nhiều thợ ô hiệu quả cha อันนี้นั่นจิลิวอนุป่าลีเทียเนี่ยทอจิลิมัวซาตัวจวนนี่หมดแล้วตันทอจิเนี่ยทอจุลอาลีจิทุยจูจินี่หมดแล้วตีกูเนี่ยทอวันนี้นะเดี๋ยวเนี่ยทอซาพลูแต่ฉันมาลุทอต่อขอจิยิ่งซาตีกูวันนี้ต่อแค่จิเนี่ยทอสุดจังจิยิ่งทอแค่วิวงจวนโดยรองเลยนะแค่วิวงเจ้าหนึ่งทอวันนี้นะได้ปีนี้จิปงทาจวนแต่ยิ่งปอกแค่ลุงเจมัวอีซาแต่ฉันมาจีจิตตรงจวนตู้เทียเนี่ยทวีวงจนโตเจนโตจีระปุ่บเปหานาเจมุจาระเปเจโอหมาวุจาระคือคือตัวยี่เจยี่โอตัวปุ่บตัวนาอือหลอดมุเจโอนาเจตัวยี่กูหมาตัวโตเลยเปล่าตัวนาเที่ยวเขาตัวด้านโลมาตัวจีโตเลยด้านโลหลอกอือยี่เจ้าหัวหลุดเลยใช่ไหมเจที่นอโลก็อือยี่ด้านเที่ยวถ่านลงคอเปหลอดเจเรามุฉุบเราติดทุเตตัวหมดเนาะแต่ยังเกิดถ่านเราซึ่งจะตัวหมดจ้าชุดหลอกกว่านะเนาะว่าวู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 จอดติดนอจีโอที่นอเราฉุดเปล่าจีโอจ้าตัวหมดเตี้ยจีเป้าเลยลูกนั่งเชื่อเพลเราหมอกูเลยลูกเราเชื่อเพลเราหมอกูจีอันนี้เราหมอกูดังตาเลยลูกมาใหญ่ตุ่มบล็อกแล้วชิมาใช้เจนี่คุ้นเจอแต่ยังเจนี่คุ้นเจอว่าเราจะรอปีจีโอจะคุ้นเจอเนี่ยจะไปรอปีสิเนี่ยทีนี้เตี้ยเนี่ยจีแต่ยังหลังต่อก็ปวดตัวของกาจีบุตรกูจนหนึ่งชั้นจีมัวหลังตาแล้วจีโอตัวด้านลงใช้จีชั้นจีมัวตัวด้านลงเดือดชั้นจีมัวจีกูเห็นย้อนรอดจีมอจีหนึ่งพลูจีเจจีเจเลยเทียต่อตายเลยเทียเจียยี่เทียหมวกจันทุนแต่เราก็ชอบพลูจากตรงก็แล้วเราติดโคชูนะเราเทียเสือแล้วสิ่งก็ใช้เจโอขอกูเห็นย้อนรอดจีที่เราจีเป้าโลตัวหมอนเราเตี้ยวเชียวอยู่ย่อยด้านโลเลยโลตัวหมวกก็ยังเป้าจะจีฐานและจีนโตหมอนเราปืนหมอตากีสุดเจียเต็มมุนโดเจเราสุดเจเต้เราโดนโดเจเราเจตัวหมอเทียตัวใหญ่เราเราชัวผ้าฟงเกียร์เราชัวผ้าฟงเกียร์ตัวด้านโลเนี่ยท่อหายเตียอยู่จุดตัวด้านโลเนี่ยท่อเราเนี่ยตัวเราหมอตัวหมวดซื้อรถเขาตัวหมวดตัวตีโก้ตัวด้านโลเนี่ยท่อสั้นจีมวนเตอร์เทียจิตตาลินเตอร์เราจะคนจะรอปียังเกิดจะหัวเตยอยู่จุดตัวด้านโลซื้อชี้หายชี้หายถูกสุดท้ายตัวด้านโลกู้จีหลังตั้งใช่มาจะหนอจะจุดละให้ย้ารูย้ารูย้ารูจังก็ย้อนเจียวเจียวมั่วเงียบจะยังมั่วตัวคอเทียเจียวเจียชาก็เตยหนอเตยจุดลุยเจียชาถ้าจู่จอหายจิตตาจะมั่วซาเราตีกุ้นจิบ้านเรากุ้นเราหายโอ้ยจิหลังเดียวมั่วจมเกินนะจิเย็นเนี่ยทอเทียนหลังหายเตียเย็นเนี่ยทอเกินจิที่มาปีอาหายเตียเย็นเนี่ยทอมือปอปวดโถไอ้มือนั่งเตียเย็นเนี่ยทอตื้อปอหัวจ้าเลยเย็นเนี่ยทอตื้อมือเชี่ยเลยเย็นเนี่ยทอเทียวอุลินอหน่ะนะโอ้ที่นอลูกปวดจังนี่นอจิมือเย็นเนี่ยทอมรวดเต้จลอคอตาเทจิโอ้ดูขอนอละมือจิเนี่ยทอจิมันเจลี่ลาจะจ้ามือจิมูเนี่ยเราต่อเลี้ยต่อเต้เจมูปือเลี้ยปือเต้หรือช่างชายนู้โก้นู้ช่างเลี้ยมาเราเจี๊ยโจเนี่ยทอเจถุนอซาซาซามว่าหายเจี๊ยก้อหัวตาเลยเท่านะยิ่งจะเนี่ยเจี๊ยมูจะมูคอจะเต้เนี่ยปลอบปีปลอบโก้เนื้อตาเจทอเจี๊ยก็น่าถ่ายลิ้นจงคือถ่าว
也有人搞活大，就莫到这里了。天哪嘛，莫还这人联系大，就莫到这里的。有天里到木鸟到锻炼到地，鸟里那只半年米鸟，努木了木半年米鸟，只木了有鸟有到地。有人我的多年能种过哩，能去直播，能写六七招的。有木我到一路上那海鸟到地到，他这里白不老路上那只。ไอ้บัวอยู่ตื่นว่าหวานตรงตื่นรู้ต่อโลนาเทน่าจะเยอะยังมึงยังรู้ต่อจะจ้าไก่จ้าบัวเราหมุนมัวยี่กังมึงยังเลยนาจะชอบว่าจ้าเมื่ออีนู้นจะป้อนเนี่ยไม่หยุดแล้วมัวตอนเย็นย้อนต่อสนาให้ว่าเตะตาจะป้อนเนี่ยหยุดจะเตะเป็นมึงเฉลี่ยอีอ้อนู้นเตะมาเป็นมาตัวจะยี่เนี่ยทอดจะเตะอ้วนเตอร์ละมาในมูลกับจีมูนู้นป้อนเนี่ยมาตัวกูเจกูย้อนต่อเตะน่ะซื้อเขาจะจังเตะมาจะจ้ามัวเนี่ยเจ๊เทียนยอดตัวเต้จีโอ้บ้านป้อนเนี่ยมีหนวดรอเลยซื้อเจ๊ว่าจ่าเราตัวอ้อนู้เจ๊ป้อนเนี่ยเทียตุนใส่มาเลยจอก้าหมดซ้อจะจีปล่อยเนี่ยท่อเนี่ยขอตื่นเลยหูขอตื่นเลยเจ๊ต่อว่าเจ๊พ่อสัวตัวโตเลยอิ่มหมอเลยนอนจีมัวเลยตัวโตเต๋อเลยเลยหูเลยจ่าเราจีเต้เทียจะขอตื่นเราพ่อสัวเทียจะขอตื่นเราพ่อสัวมาเล่นเทียนเทียตัวต้นตัวเต้หมดจะปวดติ่งตัวเต้นะโอ้เนี่ยท่อมันจะชี้เต๋อตัวตีเจ๊ชอยอเรื่องตื่นลงตัวยาเจจิลิซาติพอติเต้นตัวเย็นเนทองกาโกชับประตูซุนเดียจิคือจุนจีโตจันนิหันจอเย็นเนทอเจตัวติปอโตจันนิหันจอเขาเตียคือจุนจีเงมุ่นสังหลอดเจนเจมัวเจนโจตัวนอนนอโลเย็นเนทอตื้อชาตาตัวตัวอิมอนอเจโอโยอามิเนตัวเจมากวนตัวคือเตโลชื่อนอมาเรียกว่าเคลามระปัวต่อเจนอเจลามุซาต่อเจนอลามุคือโตเจโตจอติโอเสียเรื่องตื้อตัวเนี่ยทอดตัวลูกเจเราเสด็จมาลีตัวมึงชัวเจตัวมาตัวมึงจำบ้าอุติชีตัวมึงจ้าเจเนี่ยทอดที่ตุ้งเจมึงลื้อๆตัวชิถนอเนี่ยตู้ตัวมึงจังเลยเลยมาลีตัวมึงกลัวขอเชิญเจตื้อตัวสี่เลยโยยลีท่าจัดน้ำหม้อตาชูเราไปยึดเตถุชนจอนเดินเลยจู่ขอตื้อตัวอีหม้อนอเลยเจตีเจนั้นจุ่มหนึ่งโต๊ะเตอร์เลยเจที่นอเจเลยมาลีมัวยังเนี่ยทอดกู้จะเราว่าดาวว่าขัวเจว่าตาที่มองปอเจจะยังเทียจิตเอาตู้ตู้ชาที่หาเตียมาลินเทียมาลินเทียนะสิแต่สิยังเทียจิตเอาตู้ตู้ชาตู้ตู้ชาตัวเงี้ยท่อนเลยมาอีกจุดมันถือป้อจ่าหาเตียชายาลึกถือตัวเงี้ยท่อนเลยขอนอเจจะเรียกว่าปีลูหาเตียเชฟเพย์เชลี่เฮียงานถือดังรัวป้อจะถูกเกย์อยู่ที่ตัวตัวเชียงหันจ่อขอนอเจเกณฑ์จีเชียจีหลอนแต่อีตู้เราอยู่จุดยาหลอนแต่อีตู้วิจ่อเกย์อยู่เพิ่งมันรัวเต้ป้อเนี่ยดังเจตูยงมาลูกกูยังหัดเตรียมเนี่ยคอตาเหรอเจกูกันเลยอ่ะแต่สิตูเพ่เจลูกก็จะคอเนี่ยตาหรอลูกลูเชียนะยังจีรงตัวก็อีสิหนึ่งเลยล่ะลูกยังยันถือแต่นู้นตูยงชี้เหรอยงหื้อจ่าเจมันเนี่ยเขาแก่ซื้อนะเจนใช้ยงหื้อจ่าแล้วที่กาพออากาอุ่นชับเลยตีเตซื้อยังจีตัวโตเตตีเตตีเต้เด้อว่าเนี่ยน้องรักโกลูกน้องเจตีเตฉุบเลยหัวหน่อมีเจตัวตีตูคือจุนจีซึ่งตามาจากหนึ่งเชื้อเพลินอที่เราตัวเรานวิย่ออยู่ย่ออยู่รู้เชียอยู่พังม้ออยู่รู้ฉี่ม้อเนี่ยเจ้าละมูสีเชื้อเพลินบางอย่างถือดังโลป้อจอถกเกิดตัวเชื้อหันจอเลยนอยังจุ่มลงตัวขวานเลยตัวตื่นเลยยิ่งตรงกี้แต่โอ้ยนอนเนี่ยดังโลป้อเนี่ยหึ่งเชื้อม้อหนึ่งอย่างตัวหอกตัวตื่นเลยยิ่งหายเลยนอถาช่างเนี่ยป้าเราตัวตื่นยังแต่เอ้ยก็เจนตัวที่เนี่ยจ่อเกะนอสิเจเชื่อเลยยังเป้ารงหัดยอคอนเตอร์นะนะเจต่อการยังเนี่ยทอดตัวตาที่ไว้ทุกขอโรเสดาเจจันนยอเปย์เจเปย์จอเทเลจิตต่อคอจอเปล่าว่าเนี่ยดังโลป้อนเนี่ยโลหมดดังโลจีโลหมดดังเต้นใช้ม้วนมีหนวดจีหยัวโลยาตาถอยยังเนี่ยทอดจิตตัวมาเจียอย่างเนี่ยทอดตัวสิงม้วนดูจูตัวต่อตัวเปย์ตัวจ้าเลยอ่ะแต่สิจริงตัวเนี่ยทอดตัวเราหมดแล้วจู่ว่าตัวอีตัวขอจงว่าไม่เฮียงเราไว้จะเกิดโรเสดาซาจะยังใช้เกียร์อินดูจิมุลตื่นดังโลป้ออยู่โลเสอาหมดท่าเตตู้เต้นใส่ชีหมอนี่อุลีนอจิมัวลีนะมาขอนากูยาเอ็กซ์คอว่าเยี่ยนเนี่ยท่อกูตัวทุกขโรงตัวเสด็จเกิดเทียยี่ลินเดอร์เจนหุ่นนอจมวันเนี่ยท่อราชาชีหัวเนี่ยดังรัวป้อเทียตัวเชี่ยหันจอท่าเทียเปียจะหล่อเสาจอเจเทียตาลีนอเลอร์เสยยอกว่าท่าตัวจุลิจาตัวเชี่ยตัวกีตัวชาเราเนี่ยท่อจะคือจอตีเราจะจันทร์ดวงเย็นดวงร้อนจะเนี่ยสิเป้สั่งไปต้อนรับฮาอย่าลืมตื่นราเลอร์นอหล่อท่อเนี่ยเขาจะรู้จีพูดจอตัวพงศ์ยืนตรงคืออื้อเทียยืนแต่นู่นนอกูจวดเสจเรามาถาตาเทศเสาเลยนอเลยยืนแต่อวดจอนดาวดาวจนในลูกชิ้นหายใจยงม่วงกี่วันในจบปวดถั่วปีหลับจะเราขอเสานอเป็นมาลีชินจีด่วนยอดจนหรือจานะ